హాయ్ ఫ్రెండ్స్, ఈరోజు వీడియో లిరికల్తో 3D వీడియో ఉంటుంది. ఎక్సలెంట్, మన గుండి వీడియో సూపర్గా వచ్చింది ఫ్రెండ్స్. ఒకసారి డెమో చూడండి. డెమో చూసే ముందు వీడియో నచ్చితే మాత్రం లైక్ చేయండి, కామెంట్ చేయండి, షేర్ చేయండి. సో ఇప్పుడు డెమో చూసేద్దాం. చూసారు కదా ఫ్రెండ్స్, వీడియో ఎలా ఉందో. వీడియో నచ్చితే లైక్ చేయడం మాత్రం మర్చిపోవద్దు ఫ్రెండ్స్. సో ఇప్పుడు మనం వీడియో చేయడం స్టార్ట్ చేద్దాం. దానికోసం మూడు ప్రాజెక్ట్ ఉంటాయి. ఒకటి లిరికల్, ఇంకొకటి ఫోటో, ఇంకొకటి బ్యాక్గ్రౌండ్ ఫొటోస్. మూడిట్లో ఫస్ట్ ఫోటో ప్రాజెక్ట్ అని ఉంటుంది, దాన్ని తీసుకోండి. ఇట్లా ఉంటుంది 3D కెమెరాతోటి. వెరీ సింపుల్, ఏం చేంజ్ చేయాల్సిన అవసరమే లేదు. కెమెరా దీన్ని టచ్ చేసి కెమెరా ఐకాన్ని ఆన్ చేసుకోండి. ఇప్పుడు చూడండి, ఇలా వస్తుంది ఫ్రెండ్స్. సో ఇప్పుడు దీనికి బ్యాక్గ్రౌండ్ ఫొటోస్ అండ్ కలర్ ఫొటోస్ అవి పెడదాం. సో దానికోసం బ్యాక్ వచ్చి ఇక్కడ 3D బ్యాక్గ్రౌండ్ ప్రాజెక్ట్ అని ఉంటుంది. దీన్ని మొత్తం కాపీ చేసుకోండి. ఇక్కడ పైన టచ్ చేసి సెలెక్ట్ ఆల్ లేయర్స్, మళ్ళీ అక్కడనే టచ్ చేసి కాపీ 24 లేయర్స్ అని ఉంది, కాపీ చేసి బ్యాక్ వచ్చి ఇప్పుడు ఫోటో ప్రాజెక్ట్ని ఓపెన్ చేస్తే ఇక్కడ పేస్ట్ 24 లేయర్స్. సో ఇప్పుడు పేస్ట్ చేశారు కదా. ఇప్పుడు ఈ కెమెరాని ఆన్ చేద్దాం ఒకసారి. ఇప్పుడు చూడండి ఎలా కనిపిస్తుందో. సూపర్ కదా ఫ్రెండ్స్. సో ఇప్పుడు దీనికి లిరికల్ యాడ్ చేద్దాం. దానికోసం మళ్ళీ బ్యాక్ వచ్చి ఇక్కడ లిరికల్ ప్రాజెక్ట్ అని ఉంటుంది. ఈ లిరికల్ని సెలెక్ట్ చేసి ఆల్ సెలెక్ట్ అని కొట్టి మొత్తం సెలెక్ట్ చేయండి. కాపీ 15 లేయర్స్ ఉంటాయి, కాపీ చేసుకొని బ్యాక్ వచ్చి మళ్ళీ ఫోటో బ్యాక్గ్రౌండ్ అది ఓపెన్ చేసి దీనికి ఇప్పుడు పేస్ట్ చేయండి. 10 సెకండ్ దగ్గర పేస్ట్ చేయండి. 15 లేయర్స్. సో ఇప్పుడు కెమెరా ఆన్ చేయండి. ఇప్పుడు చూడండి ఎలా వచ్చిందో. సూపర్ కదా. సేమ్ ఫ్రెండ్స్, మీరు ఏమి చేయాల్సిన అవసరం లేదు, మొత్తం అక్కడే వస్తాయి. జస్ట్ మీకు ఫొటోస్ చేంజ్ చేయాలంటే చేంజ్ చేసుకోవచ్చు. మీకు ఈ ఫొటోస్ కావాలంటే టెలిగ్రామ్లో పెడతా, కామెంట్లో చెప్పండి ఫ్రెండ్స్. ఒకవేళ ఫోటో మీకు చేంజ్ చేయాలి అనిపించింది అనుకో, ఇక్కడ కిందికి ఫోటో ఉన్నది కదా ఫ్రెండ్స్, ఇక్కడ ప్లస్ ఐకాన్ మీడియా ఫోటో సెలెక్ట్ చేసుకోండి. నేను సపోజ్గా ఏదో ఒకటి సెలెక్ట్ చేస్తా. సో ఈ ఫోటోని సెలెక్ట్ చేస్తున్నా ఫ్రెండ్స్. చూడండి, ఇట్లా ఈ జెడ్లో టచ్ చేసి పైకి తీసుకెళ్ళండి. ఇలా ముందుగా ఈ ఫోటోని కిందికి తీసుకురావాలి. ఇలా ఈ ఫోటోని కిందికి తీసుకొచ్చి బీట్ మార్క్ ఎంత ఉందో అంతవరకు పెట్టండి ఫ్రెండ్స్. ఇట్లా ఎక్కడ దాకా ఉందో అక్కడ దాకా పెట్టి దీన్ని ఇట్లా అక్కడ దాకా తీసుకొచ్చి కట్ చేయండి. ఇప్పుడు చూడండి, కింద ఫోటోకి ఎంత ఉన్నదో జెడ్ వాల్యూ 5 ఫోటోకి అంతే పెట్టాలి, 2978. సో ఇప్పుడు మనం యాడ్ చేసుకున్న ఫోటోకి సేమ్ ఉండాలి. జెడ్ మీద టచ్ చేసి నేను ఎక్కువ పెట్టిన దీనికి 2978. కొంచెం ఇటు
ఇటు అటు అయినా పర్లేదు, ఇట్లా. ఇప్పుడు దీన్ని జూమ్ చేసుకోండి. జూమ్ చేసి ఇట్లా కిందికి తీసుకొచ్చి ఇక్కడ పెట్టేస్తే ఫినిష్. ఇప్పుడు ముందరిది ఫోటోని తీసేయండి, డిలీట్ చేసేయండి. ఇప్పుడు చూడండి ఫ్రెండ్స్ ఎలా వచ్చిందో. సింపుల్. ఇలా ప్రతి ఫోటోని ఇలా చేసుకోండి. సో వీడియో నచ్చింది అనుకుంటున్నా ఫ్రెండ్స్. నచ్చితే మాత్రం లైక్ చేయండి, కామెంట్ చేయండి. సో ఇంతే ఫ్రెండ్స్ ఈ వీడియో. నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి, అలాగే షేర్ చేయండి. ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్. థ్యాంక్ యూ ఫర్ వాచింగ్. జై హింద్.